พี่น้อง ข้อยสิพาไปเบิ่งความตาฮักของพ่อจ๋าลูกจ๋า น้องอาอาย สกุณาพร กับพระเอกนก พงศกรเนาะ เขาเจ้าก็ไลฟ์สด ข้อยเห็นในคลิปน่ะเนาะ มื้อวันพ่อ วันที่ 5 ธันวาคมนั่นแหม น้องอาอายก็แสดงอยู่เทิงเวทีคู่กันกับพ่อจ๋าเพิ่น คู่กันกับย่านกเพิ่น แล้วก็ไปเอาพวงมาลัย พวงดอกดาวเรืองนั่นแหม มามอบให้พ่อ มาไหว้พ่อ ขอพรจากพ่อ กอดกันฮักกันเป็นตาฮัก ตาฮัก ตาฮัก ตาแพง ตาแยง ตาเบิ่ง น้องอาอายเว้าเป็นก็ยังว่า ไหว้พ่อนกแล้วก็ไปไหว้ย่านุ มีให้ย่าด้วยนะ มีให้ย่าด้วย ว่าซั่นว่านั่นน่ะ คนอีหยังมาว่าเป็นว่าดีแท้ล่ะ อีหล่าคำเพชรแต่งเนา พ่อจ๋าเพิ่นก็เขียนอวยพร เนื่องในวันพ่อ พ่อจ๋าก็ขอให้อีหล่าประสบความสำเร็จในเรื่องต่างๆ ทั้งการงาน มีคนรักเมตตาโด่งดังตลอดไป พะนะว่า โอ้ย ให้ปังๆ ให้ดังๆ เด้อ ให้ค้ำให้คูณอีหล่าเอ๋ย เป็นคนกตัญญูกตเวที ให้ฮู้จักคุณผู้เพิ่นพาเฮ็ดพาสร้างพาฮุ่งพาเฮียงเด้อ แล้วก็มาเขียนอีกเด้ น้องอาอายนั่นน่ะ สุขสันต์วันพ่อจ้า พ่อผู้ให้ชีวิตใหม่กับหนู วันพ่อปีนี้อีหล่าขอให้พ่อสุขภาพแข็งแรงร่ำรวยเงินทอง ขอให้พ่อมีความสุขเข้ามาในชีวิตนะจ๊ะ อีหล่าขอบคุณพ่อที่ให้โอกาสหนูได้มายืน ณ จุดนี้ ถ้าบ่มีพ่อคนนี้ก็คงบ่มีอาอาย สกุณาพรในวันนี้ หนูจะทำหน้าที่ที่พ่อมอบหมายให้ออกมาดีที่สุด รักพ่อจ๋าที่สุดค่ะ ว่าซั่น เว้าดีบ่ ลูกสาวผู้ใดมาเว้าดีแท้ ลูกสาวพ่อนกล่ะเนาะเฮ้ย พ่อนกก็มาแชร์โพสต์แล้วก็เขียนว่า รักลูกนะครับ คนเก่งของพ่อ รูปหัวใจสีแดงอกตรงอกตรง พ่อกับลูกกอดกะคอกันอยู่ร้านเนื้อย่าง พี่น้องเอ๋ย บัดทีนี้นอกจากลาวอวยพรให้พ่อนก พ่อผู้ให้ชีวิตใหม่แล้ว น้องอาอายก็บ่ลืมพ่อเจ้าของเด้ พ่อบังเกิดเกล้า ไปอวยพรให้พ่อบังเกิดเกล้าพร้อม สุขสันต์วันพ่อ วันพ่อปีนี้ ขอให้พ่อผู้ให้กำเนิดของหนูสุขภาพร่างกายแข็งแรง ขอให้พ่อมีความสุข ขอให้ไม่เจ็บไม่ป่วย อยู่รอดูความสำเร็จของลูกสาวของพ่อคนนี้ รักพ่อที่สุดจ้า ว่าซั่นว่านะ โอ้ย มาว่าดีแท้ เขียนให้พ่อจ๋า แล้วก็เขียนให้พ่อผู้ให้กำเนิดพร้อม ให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ อีหล่าเอ้ย เป็นความคนกตัญญูกตเวที ความดีนี่ล่ะสิซ่อยให้เฮาชนะมารทั้งปวง อีหล่าเอ๋ย ก็สุขสันต์วันพ่อ แล้วก็สุขสันต์วันลูกพร้อม ให้คุณลูกจงมีแต่ความสุขความเจริญเด้อ นี่ล่ะความกตัญญูสิพาเฮาเจริญ เจริญ เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม เฮ็ดอีหยังก็อย่าได้ขาด อย่าได้เขินเด้อ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที ให้มีเอฟซีหลายๆ เด้อ เงินคำแก้วไหลมาคือน้ำเก่ง ไปแสดงทางใดเอฟซีให้แตกจนจนจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าอึ้งตึงอึ้งตึง ปันพ่อใหญ่อึ่งจัก 200-300 พอได้ซื้อก้อยมาคุยกินแหน่ อีหล่าอ้าย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ